আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, বিশ্বর যে প্রান্ত থাকি আমার ভিডিও দেখরা সকলরে আমার ভাতিজা তানভীরের আজকে মেহেদি সন্ধ্যার অনুষ্ঠানো আপনারা সকলরে জানাই সাদর সম্ভাষণ, সালাম, শুভেচ্ছা, মুবারকবাদ। আমার শ্রদ্ধেয় বড় ভাই সাহেব আলহাজ কুতুবুদ্দিন ভাই সাহেবের বড় ছেলে তানভীর আহমেদের আজকে মেহেদি সন্ধ্যা, তার বিবাহ অনুষ্ঠান 17 ডিসেম্বর 2025 ইংরেজি রোজ বুধবার। আপনারা দোয়া করবা, আল্লাহ সুবহানাহু ওয়া তাআলায় আমার ভাতিজার যে নতুন দাম্পত্য জীবন শুরু করের, আল্লায় আল্লাহর নবীর ইজ্জতে আর তুফাইলে সুখময় শান্তিময় কথা, সবসময় তারার জীবন সুখময় শান্তিময় থাকতা, হাসি খুশি থাকতা। আল্লায় হায়াতর মাঝে রিজেকর মাঝে বরকত দিতা, রিজেকরে কুশাদা করিয়া দিতা, সেহতে তন্দুরুস্তর সাথে আল্লায় তারার জীবনরে লম্বা হায়াত দিয়া ভরপুর করতা, লগে আমরারও আল্লায় নেক হায়াত দরাজ করতা। ও দেখো এলাকার সকল সর্বস্তরের মানুষ, আমরার গোষ্ঠীর পাড়া সকল আইয়া আজকে দোয়া করিয়া গেছইন আমার ভাতিজার লাগি। আপনারাও যারা দেখরা দোয়া করবা। ও দেখো আমরার বাড়ি বিয়ার সাজে সজ্জিত অইছে, আলোক সজ্জিত করা অইছে, কত সুন্দর লাগে রাত্রের যে ভিউটা। আপনারা দোয়া করবা। আজকে আমরা মেহেদি সন্ধ্যা করছি, কোনো ঢুল ঢুপকি নাই, গান বাজনা নাই। তো আপনারার সামনে আমি দুইটা লাইন গুনগুনাইমু। মেহেদি সন্ধ্যা উপলক্ষে মেহেদি সন্ধ্যার গজল সন্ধ্যার মতনই আমরা করছি, আলহামদুলিল্লাহ। مولاي صل وسلم دائما أبدا على حبيبك خير خلق كلهم. ও দেখরা নি কত সুন্দর লাগে, রাজকীয় বাড়ি লাগে, আলহামদুলিল্লাহ। আল্লাহর দরবারো লাখ লাখ শুকরিয়া জানাই, এত সুন্দর লাগে আপনার আমরার বাড়ির এটমসফিয়ার। আর ও দেখো একটা রাজকীয় আপনার স্টেজ বান্ধা অইছে। يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. محمد باسط معروف، محمد سيد الإحسان والكرم. مولاي صل وسلم دائما أبدا على حبيبك خير خلق كلهم. ও দেখো আপনার এই যে আমার ভাতিজা লন্ডন জন্মগ্রহণ করলেও দেশো আমার বড় ভাই সাহেব আলহাজ জনাব কুতুবুদ্দিন ভাই সাহেবে খুব ঘন ঘন ভাতিজা ভাতিজি তারারে দেশো লইয়া আওয়া যাওয়া করার ফল দেখো আপনার তারা মা বাপর বাধ্যকতা এবং খুবই পোলাইট এবং ভদ্র, আলহামদুলিল্লাহ। অখন তো আজকালকার জেনারেশনর উতারে আপনে কোনো অবস্থাতেই দেশো নিয়া বিয়া শাদী করাইতা, ইতা ভেরি রেয়ার আপনার আর কি। অনেকে তো যার যার পছন্দ মতন দেশে বিদেশে বিয়া করের, আলহামদুলিল্লাহ। এটা আমার ভাতিজা বললে কথা নায়, লাখর মাঝে একটা ছেলে, খুবই ভদ্র, নরম। আল্লায় তারে হায়াতর মাঝে, আল্লাহ সুবহানাহু ওয়া তাআলায় হায়াতর মাঝে বরকত দিতা, আল্লায় রিজকরে কুশাদা করিয়া দিতা, নতুন জীবন শুরু করের, আল্লায় তার জীবনরে শান্তিময় সুখময় করতা। আপনারা যারা দেখরা দোয়া করতা, একে অন্যে দোয়া করা অইলো সবচেয়ে বড় জিনিস। দুনিয়ায় কিচ্ছু নাই আপনার, এই যে মা বাপর যে হুরুত্তা অকল বাধ্য থাকে, মা বাপর একটা দোয়া হুরুত্তার উপরে পড়ে, মায় মুরব্বি বাপ চাচা অকলর দোয়া থাকে, এই যে মাতা তার প্রশংসা করা একটা দোয়া দেওয়া। যাই হোক, এই যে মানুষর কর্মেই মানুষরে বড় করে, আর মানুষ যে তো নমনীয় থাকে, ছোট থাকি বুঝা যায় কি আপনার মানুষ কে নমনীয় আর কে উগ্র কি আপনার। যাই হোক, আলহামদুলিল্লাহ, আমার ভাতিজার তুলনায় নিজেও কি আল্লায় তারে আরো বড় করতা। আমার এদেশো বালা ডিসেন্ট একটা জবও করের, আর খুবই অমায়িক, আলহামদুলিল্লাহ। আর আল্লায় তার জীবন সুখময় শান্তিময় করতা ফিদ দুনিয়া ওয়াল আখিরা, এই দোয়া করি। ও দেখো তার শেখ আপনারা কি। যাই হোক, অখনকু মৌলানা সাহেবে কিছু তেলাওয়াত, দোয়া, দুরুদ, জিকির, আজকার করবা। এর মাধ্যমে আজকের ব্লগ এখানেই সমাপ্ত করলাম। বিয়ার ব্লগ দেখার আমন্ত্রণ জানাইয়া এখানেই বিদায়। আসসালামু আলাইকুম। إن الله وملائكته يصلون على النبي. يا بكماله كشف الدجى بجماله، حسنت جميع خصاله. الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. لا إله إلا الله. الله أكبر. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق، من شر ما خلق، ومن شر غاسق إذا وقب، ومن شر النفاثات في العقد، ومن شر حاسد إذا حسد. لا إله إلا الله. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس.